salo Sardar Vallabhbhai Patel ni philsara 46 achaima salno rwgwi haste police ni saktharmung bai AD Nagar Police Ground o khlaijakha kaisa motorcycle rally. Pandao narwai okra wngwi manjakha hasteni montri okra Biplab Kumar Deb. Manjakha haste police ni DG BS Yadav no khobwi police ni kuchuk adongrok. Pha salo ha kotorni borom Sardar Vallabhbhai Patel ni philsara 46 achaima sal. A salo haste police ni saktharmung bai AD Nagar Police Ground o khlaijakha kaisa motorcycle rally. Pandao narwai okra wngwi manjakha hasteni montri okra Biplab Kumar Deb. Manjakha haste police ni DG BS Yadav no khobwi police ni kuchuk adongrok. Pandao kok sana thangwi hasteni montri okra Biplab Kumar Deb sakha, Sardar Vallabhbhai Patel ni je naharmung, Bharat ha kotorno jotoni kuchugo tisanani imangno supungnani bagwi sapung hopungno samungo najak ha kotorni montri bokhorok tei ha kotorni Home Minister hwnwi. Aboni logi logi a salo pandao kok sana thangwi Bijoya Dosomi ni bagwi hasteni joto lukurokno kha kaham yapharkha hasteni montri okra Biplab Kumar Deb. দেশমাতৃকার সেবায় ব্রত রয়েছেন। আর আজকের এই শুভ দিনে, শুভ বিজয়ার দিনে আমি মাননীয় প্রধানমন্ত্রীজিকে এবং মাননীয় গৃহমন্ত্রীজিকে অনেক অনেক শুভেচ্ছা জানাই 37 লক্ষ ত্রিপুরাবাসীর পক্ষ থেকে, যে আপনারা যেভাবে কাজ শুরু করেছেন 2014 থেকে আপনি, এবং পরবর্তী সময়ে গৃহমন্ত্রী শ্রী অমিত ভাই শাহ 2019-এ সর্দার বল্লভভাই প্যাটেলের সেই মার্গদর্শনে কাশ্মীরের আর্টিকেল 35 হোক ও 370 ধারা হোক, আর তার সঙ্গে সঙ্গে তিন তালাক হোক, আর অন্যান্য যে সমস্যা, সেগুলিকে লাগাতার সমাধান করা ও রাষ্ট্রকে এক দিশা দিয়ে এক শক্তিশালী রাষ্ট্র হিসেবে দুনিয়ার সামনে প্রস্তুত করা, সেই কঠিন সংগ্রামে আপনারা ব্রত রয়েছেন। ত্রিপুরা সরকার এবং 37 লক্ষ ত্রিপুরাবাসী আপনার সেই মন্ত্র, সবকা সাথ, সবকা বিকাশ, সবকা সাথ, সবকা বিশ্বাস আর সবকা সাথ, সবকা প্রয়াস, এই তিনটি মন্ত্র নিয়ে ত্রিপুরা ও স্বনির্ভর মানসিকতা নিয়ে স্বনির্ভর ত্রিপুরা ও আপনার আত্মনির্ভর ভারত, যে আপনার প্রধান মন্ত্র, স্বনির্ভর মানসিকতা, positivity. Rajakhor Agulini simi Pranabni kokthum, Chini Khorang. Bike প্রেমিক বন্ধুদের জন্য সুখবর, এখন বাজাজের নিত্য নতুন সব মডেলের বাইক পেয়ে যাচ্ছেন চম্পকনগর দাস মোটরসে। তাছাড়াও একই ছাদের নিচে আপনারা পেয়ে যাচ্ছেন আধুনিক সার্ভিস সেন্টার এবং স্পেয়ার পার্টস, থাকছে স্পট ফাইন্যান্সের ব্যবস্থা। তাই আপনার পছন্দের বাইকটি নিতে আজই আসুন আমাদের নতুন শোরুমে। দাস মোটরস, চম্পকনগর বাজার, হাসপাতালের বিপরীতে। আপনাদের সকলকে সাদর আমন্ত্রণ রইল।